রে উবা, উবা, উবা। এরে, উবা, একটা মিনিট উবা। দুইটা ডিমর টেকা, দুইটা ডিমর টেকা তুমরার পকেট থাকি বারইতো আমি চাইরাম। অত বেশ বাস ধরছত বেটা, অত ফুসফানি করবে। 20টা টেকা বা 40টা টেকা তুমরা দেই। আচ্ছা রে বা চাচা, দেখি অন্য না রে বা, না রে বা, কইলে কি লাগাইলা রে বা চাচা, কও চাই। দিলাও আমারে দুইটা ডিমর টেকা। অত সুন্দর কাপড় চোপড় ফিন্দা যদি দুইটা ডিমর টেকা বারয় না পকেট থাকি, তে কাপড় ফিন্দা কিতা করতা? কাপড় চোপড় ফিনতাম না তে কিতা, কাপড় চোপড় ছাড়া আটতাম নি? এরে হুনো, টেকা নাই, টেকা নাই, পথ ছাড়ো। তোর লাখান যদি আমি কাপড় ফিনতাম, তে জাড়ার লগে টেকা পড়লো নে। মনই মিয়া, দিলা রে বা, দিলা রে বা, মাত্র দুইটা ডিমর টেকা। ও চাচা, তুমি অত চেচ্ছর কিতার লাগি বা? দুই ডিম দি তুমি কিতা করতায়? তুমার ঘরো মানুষ তিনজন। মনু মিয়া রে, অপচয়কারী শয়তানর বন্ধু। আমি কিন্তু অপচয় করির না, বুঝছো না? দুইটা ডিম অইলো কি, একটা আমার ফুড়িরে খাওয়াইমু, তাই একটু বড় সড় অইতো, আর একটারে আমরা ভাগ করিয়া দুইজনে খাইলিমু। ও চাচা, এক কাম করিলাও, আরো টেকা বাঁচবো, একটা ডিম আনিলাও, তারা দুইজনে বাটিয়া খাইলিবো ডিম দিয়া, আর জুল দিয়া তুমি খাইলিবায়, তো তো টেকা বাঁচি গেল না নি? লতা ফিরর ফুয়া, টেকাও নাই, আর একটা আর দুইটা কিনতাম না, দুইটা ডিমর টেকা দিলাও রে বা, দিলাও। ও চাচা, ও কমরুদ্দিনে যেখান কইছে ওখান করিলাও না কেনে? তে তো ইচ্ছা। হায় রে হায়, বুঝলাম না একটা জিনিস, তুমরা আমার লগে ঢং কররায় না কিতা? দুইটা ডিম, দুইটা ডিম আমি খুঁজলাম তুমরার গেছে টেকা দিবার লাগি, তুমরা দিরায় না। অত বালা কাপড় চোপড় ফিন্দা তুমরা আট দিলাও রে বা, দিলাও। দুইটা ডিমর টেকা দিলাও। দূর রে বা চাচা, তুমি কি হালত লাগাইলায়? আমরা দুইগু বারইছি, আমরা গাঁও চক্কর দিতাম, আমরা কিতা টেকা লইয়া বারইছি নি? অনর মাঝে শরম দিরায় আমরারে। ওই চাচা, মনু মিয়া ঠিক কথা কইছে। এরে হুনো, বারবার খুজরায়, আমরার শরম লাগের। টেকা নাই রে বা। ইয়া আল্লাহ, দিলাও রে বা, বুঝি নাই রে বা, কইলাম রে বা, চাচা। দেখি রে বা। নাই বা। ইয়া, না। আমার কাছে না, না, না। দেখি রে বা। ই পকেটে না। না, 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 তো, না। ওই দে। ওভার অই গেছে। ওভার অই গেছে, পাইলিছি, তোর কাছে পাইছি না। আমার ডিম অইছে গো। দেখলেন, 50 টেকা আছে, লুকাইয়া রাখছি। তুই না আমারে কইলে তোর গেছে কুনু টেকা নাই। ই 50 টেকা আইলো কই থাকি? ই টেকা বেটা আমি বাঁচাইয়া রাখছিলাম মিনিট ভরবার লাগি। ও রাইত বুসরারে ফোন দিতাম ওরে রাইত 3টা। ভাগ্য মাই, মিনিট ভরতা তাই। বেটায় যখন খুঁজছে বেটা, আগে স্বীকার করলে না কেনে, বলে আমার গেছে 50 টেকা আছিল, ধরো ওগুলো লইয়াও। বেইজ্জত করে রাস্তার মাঝে উবাইয়া, এ দেখলে না নি তুই পকেট ঢুকলে আতাইলা। তা আমি কিতা করতাম? আমার ই 50 টেকা দরকার আছিল মিনিট ভরার লাগি, এর লাগি বেটারে যাইতাম নি আমি। তোর লগে চলাটাও আমার ভুল, তোর লাগি মানুষর গেছে বেইজ্জত অওয়া লাগে। এই, এই, হুন তে, হুন, এই, এই, হুন। কিতা কস রে বা তুই? টেকা নিয়া লিতা করছ না বেটা? শেষরামি করস? এর লাগি তো তুমরারে টেকা দিতাম চাই না। অখন কুনদিন দিবা অখন মাত বেটা? কুনদিন দিবা কও? হ্যাঁ? হ্যাঁ রে ভাই। উবা রাখ, ওরে মাত রাখ। তুই কই যাস? বুড়ি চাচার বাড়ি। ইনো কিতা? মারুনর লগে দেখা করি। দেখা করাত নায়, ক টেকা দেওয়াত যাইরে। আব্বা, আমি তাইরে টেকা দিতাম কিতার লাগি? এমনে দেখা করাত যাইরাম। তাই আমার বান্ধবী নানি। বাফান মান ফুড়ি। বাফে যেলা মানষর গেছ তনে, পকেট তনে টেকা লইলায়, ওলা ফুড়িয়ে মনে অয় কইছে তোরে টেকার কথা, নায় নি? না বা আব্বা, বুড়ি চাচা যেলার নানি, মায়েরও নিলার না। তাই আমার কাছে কিচ্ছু টেকা উকা খুঁজছে না। তুমি কইলায় আর আমি বিশ্বাস করিলিলাম। বুড়ু মিয়ারে আমার চিনা আছে নানি। এ সারা জীবন মাগনা খাইয়া খাইয়া অভ্যাস। আব্বা, বুড়ু চাচা ইলান দেখিয়া যে তুমি মারুনর লগে তুলনা দিতায়, ইতা কিন্তু ঠিক না। মারুন ই টাইপর ফুড়িও না, তাই খুব ভালা একটা ফুড়ি। আমি যাইগি অখন। কই যাইতে? চাইত যাইবে। মারুন ইলান ফুড়ি না, যাইলাম আমি। এই, দাঁড়া। চাই দিবা আর এক ফাড়া মারবে। তুই অলি মিয়ার ফুড়ি, তুই বুড়ু মিয়ার ফুড়ি নায়। অলি মিয়ার ফুড়ি ওলা খাইছলতে চলিস। আমি কিতা ইনো তারার বাড়িত গিয়া কিতা তা খাইছলত লইলিমু নি? তুমার মাতে লাগে যে আমি বুড়ু চাচার খাইছলত লইয়া আইমু ঘরর মাঝে। এ, লইবে না নি? ঘরো যা। না রে গো আব্বা, যাইগি আমি। এই, চাইস, এক ফাড়া আগুয়াইবে। হুনো গো মাই, চাইও ই বাড়ি যাইবা। এসকালো অতার খাইছলত লইলিবা। তুমি অলি মিয়ার ফুড়ি নানি? অলি মিয়ার একটা মান সম্মান আছে নানি? অখান তো চিন্তা কর। আব্বা, আমি তো জানি আমি তুমার ফুড়ি, আর তুমার টেকা পয়সার অভাব নাইও আমি জানি। ইতার লাগি কিতা আমি তারার খাইছলত লইলিমু নি? যাইগি রে বাবা, যাইমু আর আইমু। তোরে নিষেধ দিছি নানি? আমি যাইগি। না, না, চুপ করে থাক। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? দেখলায় নি, ফুড়ি আমারে ফাঁকি দি গেল। ওগুরে ফোন দে। হ্যালো, এ বেটা, কুনদিন টেকা দিবো অখান মাত। খালি তারিখ লইস না, কত তারিখ দিতাম তোরে? কুনদিন দিবো অখান মাত, কাইল দে না পরু দে। আচ্ছা, পরদিন দিলাইস। কই আর আম্মা, আব্বা যে সকালে বারইয়া গেলা, কিতা মনো করো? তাইন আর বাড়িত আইবা নি? যখন তাই লাগে নয়া ই বাড়িত আইছে। এই, তোর বাপর খাইছলত তুই জানোস না? সারা দিন টই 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 করবা, আস্তা গাঁওর মাঝে অগুর কাছে 10 টেকা, অগুর কাছে 20 টেকা, অগুর কাছে 50 টেকা খুঁজবা, দে না যুদি, কিতা করবা জানোস নি? শেষ টাইম বাজারো যাইবা, মাছ ফসা, আলু ফসা, পিয়াজ ফসা, অতা তুকাইয়া লইয়া আইবা, আইবা। ইতা যুদি পাইন না, তে কিতা করবা? দুইটা ডিম আর নায় 50 গ্রাম ডাইল। অউ তান খাইছলত, অউ দেখবায় না আইবা। ঠিকউ কইছো গো আম্মা তুমি। আব্বা না নি, তান খুজিয়া খাওয়ার অভ্যাস জীবনেও যাইতো না। হায় রে ডিম, হায় রে ডিম, তুমারে তো বিরান করি খাওয়া যাইতো নায়। তুমারে খাইতে অইলে বলাইয়া আলু দিয়া, জুল দিয়া, বুঝছো না নি? আর অউ ডিম হুঙ্গি হুঙ্গি, বুঝছো না নি? খাইলিমু বাচ্চাটা। আমি একটা জিনিস বুঝলাম না, দুইটা ডিমে কার অইবো? না, অইবো, পুরা অইবো। জুল টুল দিলে বাড়াইয়া অইযিবো। আর আইজ যুদি খালি ডিম আর ডাইল লইয়া বাড়িত আইয়া সোনার চান হামাইবা, কিতা যে করমু আমি নিজেও কইতাম। ও আম্মা, তুমি কইলে তুমি কিতা করবায়? ই এক ডিম খাইতে খাইতে আমার নাড়ুর হকলতা পচি গেছে। ই কিতা কস বেটি? নাড়ু পচি যাইতো কেমনে? ভিটামিন আছে, ভিটামিনর অভাব নাই। ওই দেখ, যত ভিটামিন ডিমে আলু দিয়া, জুল দিয়া রানলে রে ভাই, অত বালা লাগবো। তোর মুখে দি চাইয়া বুঝা যায়, তুফান তাফান যা জড়ি তোর মুখে দিয়া আইছে। দেখস না রে ডিম। ক্যাসেট শেষ নি? শেষ তো। তুই আর ফুড়িয়ে কিতা পরিকল্পনা কররে? জি না, কুনু পরিকল্পনা কররাম না। অখানউ কইরাম, ডিম খাইতে খাইতে এটর বেদনা, পেটর বেদনা তো ছাড়ের না। আর ফুড়ি অখন নাড়ে মুড়ে বেদনা অইগেছে। আর তুমার কথা কিতা কইতাম, রাইত হুতিয়ালে তো খেতার তলর অবস্থা আর রয় না। ইতা আর কইস না ফুড়ির সামনে। ইটা উচ্চতার নি পুরান বিয়ারাম। হাছানি, অউ পুরানা বিয়ারামটা সারানির লাগি বালা বুরা কিচ্ছু খাওয়া যায় না, মাছ মাংস, হি? কিতা? তো আর টেকা অগুন কিতা ভাঙ্গিলিতাম নি? খামুশ যা, কিতা কস? 2 টেকা, 1 টেকা, 10 টেকা, 5 টেকা করিয়া বুরু মিয়া জমাইছইন। জমাইল টেকা তুই ভাঙ্গিলিতে, কিতা মাতস, ই? আচ্ছা আব্বা, আমারে এখান কথা কওছাইন তুমি। তুমি কিতা ইতা খুজিয়া খাওয়ার অভ্যাস ছাড়তায় না নি, হি? আর কত খুজিয়া খাইতায়? নিজে তো খুজিয়া খাও, আবার আমরারেও খাওয়াও। আমার এক ডিম খাইতে খাইতে নাড়ুর পচি গেছে। আর কত ডিম খাইতাম? আরে কেন কস না কেনে তোর বাপরে? মানষে যে আটতে বইতে খুজায়, হউ দেখ, খুজিয়া খাওয়ার বউ, খুজিয়া খাওয়ার ফুড়ি যাইরা, ইতা কইতারা নি? আচ্ছা, আমারে এখান কথা কওছাইন, তুমার তো আল্লায় কম দিছইন না, কেনে তুমি ইতা করো? খুজাখুজির অভ্যাসটা তুমি ছাড়তায় পারো না? ধন সম্পত্তি তুমার কম না। আর দূর যা, খুজিয়া খাওয়ার মাঝে একটা মজা আছে, আলাদা একটা স্বাদ আছে। ইটা তুই টের পাইতে না, তুই তো হুতি হুতি খাইরে, আর আমি আনিয়া দিরাম, আর খালি আমারে কইরে, হগুন ভাঙ্গিলিতাম, হগুন ভাঙ্গিলিতাম। আর দূর যা, হরি যা, ডিম খাইয়া মরগি যা। কিতা কইলে? অউ ডিম খাইয়া মরি যিতাম না নি? জি নাতে। ই ডিম ইগুন লইয়া আপনে যে চাখানো যাইন, বিরান করি আপনারে দিবো, আপনে খাইবা। আমি আর আমার ফুড়ি ইতা খাইতাম না। চাইছ কইও বিরান করি খাওয়া, বিরান করি খাইতাম নায়। আলু দিবে, জুল দিবে, যে বাটে ডিম জাগাত থাকবো, আর জুল দি আমরা খাইমু। বুঝছো তাইলে? আর ডিম দেখি দেখি অকটাউ কইরাম। অফ যাও। মাগনা খাইতে খাইতে জিফরা ওলা লম্বা অইছে, এর মাঝে কিপটামি। ইয়ারে মারে, তোরে আমি একটা জিনিস বুঝাইতাম পারাম না। অপচয়কারী অইলো গি শয়তানর বন্ধু বে। ইয়ারে, আমি অপচয় করি না। অউ যে ডিম আনলাম, বুঝছস তাইলে, ডিম দি জুল দি, ইশ রে, অত মানষে খাইতো পারে না আইজকাল, মানষর রিজেকো আর না। তোর তো আইছে, তুই খুশি করতে জামাই আইছইন ডিম লইয়া, বাজিয়া, বাজা বাজা না, ডিম বাজবে কিল্লা, জুল দিয়া, জুল দিয়া। এরে, তুমি ডিম পাইলা কই? না কেউর কাছ থাকি টেকা খুজিয়া আনিয়া ডিম অগুন লইয়া আইছো? ইশ রে, একটা জিনিস আমি বুঝাইতাম পারি না। আমি তোরে বালা ঠিকে বুঝাইতাম চাইরাম। অউ যে কমরুদ্দিন আছে না নি? মনু মিয়া আছে না নি? অউ তারার গেছ থাকি 50টা টেকা লইছি। 40 টেকা দি দুইটা ডিম আনছি, বুঝছো না নি? আর 10 টেকা বিড়ি আর অউ তো চলে, অউ লইয়া আইছি। 40 টেকা ডিম? ওই, ওই। 40 টেকা, 40 টেকা ডিম তোমার খাওয়া। খাও ডিম। দিলে দি ঠাটা ফালাইয়া। রে, ইগে তো বুলা ডিম দিলাইছে। আতর আলী বাইচ্চা দোকানদার, তোরে বুঝছো তাইলে বুরু মিয়া বাসা রাইতা নায়, আতারাইবো বা। এ কইবে, কাপড় পাল্টাইতাম অইবো, আই রে। কমরুদ্দিন, তোর লগে তো অখন আর চলা উলা যাইতো না। কেনে রে? কিতা অইছে? তুই তো দিনে দিনে উন্নতি অইছি। অখন চিন্তা কররাম বুশরা আমারে থইয়া হ্যাঁ, আমার গেছে আইবো। অখান কইতে চাইরে না নি? আইবো তো, তোর লগে যায় নি? বুসরা তো তোর লগে যায় না, আমার লগে যায়। অয়, অয়, তোর লগে যায় ইখান আমি জানি। আরেকদিন যে ফিটাও খাইছলে, ইখানও আমি জানি। মনুরে, একটা কথা কই, সব কথা কিন্তু সবখানো কওয়া যায় না। Past is past, ইগু ফালাই দে। ফালাই দিলে অইতো নায়, মাঝে মাঝে মাতা লাগে। দেখি, আয়। আচ্ছা, আচ্ছা, এই মাতিস না। ও বুসরা, অউ যে তুমার যে নাম্বার দিছলায় না, অউ নাম্বারো ফোন দিছলাম, তো নাম্বার তো বন্ধ দেয়। কেনে? আমার নাম্বার দি তুমি কিতা করতায়? এরে, অউ নয়া নাম্বারটা যদি আমারে দিতায়। বুসরা, মনুরে দিও না, আমারে দিও। নাম্বার তুমিও পাইতায় না, নাম্বার তুমিও পাইতায় না। তুমরার যন্ত্রণায় আমি আমার নাম্বারটা চেঞ্জ করিলাইছি, নাম্বার কেউরে দেওয়া যাইতো না। না, না, ইখান ঠিক করছো, ইখান ঠিক আছে, ঠিক আছে। তারে দিও না, কারণ হে যন্ত্রণা দেয়, আমারে দিলাও। মাই গো মাই, এরে হুনো, কেউ থাকি কেউ কম নায়। কমরুদ্দিন ভাই, হেদিন রাইত 3টার সময় তুমি আমারে কল দিছলায় কিতার লাগি? অয়, অয়, হে তো দিবো। এরে, ও বুসরা, তুমি আমারে কও চাইন, আমি কুনুদিন তুমারে 10টার পরে ফোন দিছি নি? দিছি না তো। আমি জানি, আমি জানি তুমি ঘুমাই যাও। কে কইছে আমি 10টা বাদে ঘুমাই যাই? আমি প্রতিদিন 2টা 3টা বাদে ঘুমাই। দেখছো নি? তুমার মনর লগে আমার ফোনর কি মিল, এর লাগিও আমি বুঝিয়াউ 3টার সময় ফোন দিছি। ও ফোনর মিল রাখিও, কেউ আর মনর মিল করাত যাইও না, নাইলে কিন্তু সমস্যা আছে। এরে, আমি নাইনি ফোনর মিল রাখমু, নাম্বারটা দেওয়া যাইবো? কইছি না রে, নাম্বার দিতাম না, নাম্বার দিতাম না মানে নাম্বার দিতাম না। যা রে কমরুদ্দিন, খালি তোর কারণে এখন আমি নাম্বারটা পাইরাম না। এই, তুই কিতার লাগি রাইত 3টার সময় ফোন দিস? সব তোর দোষ। কিতা আমার দোষ? আমার দোষ কিতা ইনো পাইলে? হ্যাঁ? তুই রাস্তাঘাটে বেটিন্তর গেছে নাম্বার খুঁজস কিতার লাগি? আমি খুঁজি না, আমার মনর দরকার, এর লাগি আমি ফোন নাম্বার খুঁজি না। এরে হুন, তুই খালি তুই, তুই কেনে রাইত 3টার সময় ফোন দিতে? এরে। গেছে গি, গেছে গি, গেছে গি, তোর কারণে গেছে। তোর কারণে গেছে। তোর কারণে গেছে। তুই খালি যন্ত্রণা। এখন আমারে নাম্বার দিয়া গেল অইনে। তুই 3টার সময় দিয়া মানুষর ঘুম ভাঙ্গাস, ডিস্টার্ব দেস, তোর কারণে গেছে। এরে হুন, তুই যে রাস্তাঘাটে মানুষরে সাতাস, যন্ত্রণা দেস, এর লাগি গেছে। দেখো চাইন, বুলাইয়া বালাইয়া নাম্বারটা লইলিলাম অইনে, একমাত্র কিতার লাগি রে কমরুদ্দিন? আমি বাইলো ফালাই দিলাম না, তুই অউ নাম্বার খুঁজিয়াউ তো তাইরে বিগড়াইয়া অখন বিদা করলে। আর তো আইতো না, এখন ইনো উবাইয়াও তো লাভ নাই, ইনো উবাইয়াও লাভ নাই। কিতা করতাম ক চাই? আয়, আয় দেখি, ফিস লইতাম পারি নি, আয়। যা, আয়। লইতাম না, যা, যা, তুই যা। দূর বেটা। এই মুখখান বন্ধ কর চাইন। কইলাম নু, মরিয়া গেছে যাইবা হেলে না। আর ই বাড়ির মাঝে নানি, ডিম আর ডাইল রান্তা নায়। বুঝছো নি কথা? উপাসে এখন মরি যিবা। বাপ রে বাপ, কি একটা হালত লাগাইছে প্রতিটা দিন। ডিম আর ডাইল, ডিম আর ডাইল, ডিম আর ডাইল। তোর যদি বেশি ভুক লাগে, সাবিনা তারার বাড়ি গিয়া চাইরটা খাইয়া আইস গিয়া। তারা তো ফেনাইস না, মুখখান বন্ধ কর। কিতা? কিতা অইছে? হারামর ফুয়ায় আমারে যে ডিম দিবো, ইখান বুঝছিলাম না। বুল্লা ডিম দিলাইছে। এর লাগি তো কই গুয়ার গন্ধ করে কিতা। বারইয়া গেলায় নি ঘর থাকি? কই যাইতাম তে? বারইয়া তো যাওয়া লাগবো। ইটা পাল্টাইয়া দিতাম অইবো না নি? আতর আলী দোকানদাররে গিয়া জিকা করতাম অইবো, ই বেবাটি করলো কেনে বুল্লা ডিম দিয়া? তার উপরে উঠি যিমু গিয়া আমি, বুঝছো নি? অইছে, অইছে। আর শাক দি মাছ টাকার দরকার নাই। বুলা ডিম যে পাইছো তুমার কপালর বাগ মনো করো। কিগুর কাছে ই টেকা খুজিয়া লইয়া মাগনা গিয়া লইয়া আইডা ডিম, বালা ডিম দিবো তুমারে মনো করো, নায় নি? কিগু মারাইস না। উনি একটু আগে কইলাম, মনু মিয়া আর কমরুদ্দিনর গেছ থাকি দিতো আছিল না। কত কাজ মিউজিক করিয়া টেকা লইছি আমি। লইয়া ডিম আনছি আর অউ আতর আলী দোকানদারে আমার লগে কত বড় বেইমানি করছে। বুলা ডিম। তুমার কপালো বুলা ডিম, বুলা ডিম পাইছো। ভালা আছিল আমার বাবার বাড়ি, কিতার লাগি যে বিয়া বইলাম। ফুড়ি অগুরে লইয়া কিমান যাইগি আমি। কি অবস্থা, প্রতিটা দিন ডাইল ডিম, ডাইল ডিম খাইতে খাইতে আমার পেটে উঠে ব্যথা। কি অবস্থার মাঝে আছি, বাবার বাড়ি কুনুদিনও ডাইল ডিম খাইছি না। আরে, মাইর করছি, প্লেট ভাঙ্গিছি, বাটি ভাঙ্গিছি, কইছি ডিম খাইতাম না, ডাইল খাইতাম না। আর বুড়ার বুড়া, তুমার ঘরো আইয়া আমার খাওয়া লাগে। এই, ফাড়া কুনানে মারস? বুরু মিয়ার লগে ফাড়া মাররে নি? বুরু মিয়ার লগে ফাড়া মারিস না। বুরু মিয়ায় চিনইন, অউ পয়লার দিন গেছলাম 10-12 জন মানুষ লইয়া, আধা কেজি মাংস আনিয়া শিরা অত মুড়ি দি খাওয়াইয়া দিলাইছইন। আর তো খালি ফুটকি শিরা আর ফুটকি চাটনি ছাড়া আর কুন্তাউ আমার কপালো জুটছে না। কুনানে তাফালিং মারো? অউ দেখো, উবা বেইমানির হালত দেখো। এরে, কুনদিন তুমি আমার বাপর বাড়ি গিয়া ফুটকি শিরা খাইছো, ই? এই, তোর বাপরে অখানতা জিকা চাই। কুনদিন? কুনদিন খাইছো অখানতা কও? খাইছি রে গো। ফুড়িও তো তা কইতে পারতো নায়। ফুটকি শিরা আর অউ যে ফুটকি দি বুনা। মাছ, মাংস ছাড়া কুনু উপায় আছিল না। মিছা মাতখান তুমি কিলা মাতলায়? এই সকালে উঠা চাইরটা ডিম একলগে দিছইন সিদ্ধ করিয়া। এর বাদে কিতা, ভুলি গেছো নি? মগ ভরি ভরি যে দুধ দিছইন। হায় রে হায়। অউ কথা তুই কইতে পারি আমি বুঝছি। অউ যে ডিম চাইরটা পাঁচটা একটা দিছেন না নি? আমি তো দুইটাও আইনা দিলাম, ও ডিম দি খাইবা। তার বাদেও নানি, ইতা গান্দা ফসা খাওয়াইছইন না। এদিকে হলা কইছিলাম, মাছ আনো গিয়া চাইরটা, লইয়া আইছো কিতা? 30 টেকার, 30 টেকার মাছ লইয়া আইছো, গন্ধ, হায় রে। টানি যদি হবায়, ছিড়ে হবায়। টানি যদি হবায়, ছিড়ে হবায়। এখন এক কাম কর, মরে টানিয়া ছিড়, আমার কাপড় ওটা পাল্টাইতাম। পারতাম না আমি। পারবে কিলা? হুঙ্গা উফতা ছিড়া, উফতা ছিড়া। হ্যাঁ, তুই পারবে নি গো? আব্বা রে বা, তুমার কাম তুমি করো, আমি পারতাম না ইতা পাল্টাইয়া দিতাম। ওই, ওই, বুরু মিয়ার কাম তো বুরু মিয়াই করতে অইবো, কারণ বুরু মিয়ার তো বাস যায়। আরে, এক কাম করো তে, তুমরা যাওগি, তুমরা নানা বাড়ি গিয়া বুঝছো না, বালা বুরা খাইবায় নে। আমি তো জানি হুটকি শিরা ছাড়া আর কিতা খাইবায়। আমি আমারটাও করি জানো। আবার কইলা যে হুটকি শিরা, তুমার মুখখান বন্ধ করিলাও না, কুনখান করমু আমি নিজেও জানি না। এ তোর বাপরে কো মুখ বন্ধ করবার লাগি। ওই, ওই আব্বা, তুমি অত বেইমানি মাত মাতলায় কিলা, হে? ওই, ওই, আমি বেইমানি মাত মাততাম, আমি তো বেইমানি মাত মাততাম। আমি কাপড় কাপড় চোপড় অগুন বদলাইয়া গিয়া বালা আস্তা গিয়া বাজারাত করিয়া লইয়া গিয়া রানতাম খাইতাম, যাও। ওই, ওই, আমি ডিম ডাইল আন্দা তো কিতা করমু আমি নিজেও জানি না। ওই, ওই, বুঝছি, বুঝছি। কিতা আর করবা বুরু মিয়া? বুরু মিয়া ও ডিমও আনবা। ও ডিম দিও তুমি তার খাইবায়। কিতা কইলে? ও দে, কিতা কইয়া গেছইন গিয়া? আর কইছো উটকি শিরা, কোন দিন গিয়া আমার বাপর বাড়ি উটকি শিরা খাইছো? সব সময় আমার বাপর বাড়ি মাছ, মাংস ছাড়া কুনু উপায় আছিল না। কুনু সময়ও পারছইন না আমার মাইয়ে একটা ডেমিসাও বড় করতা, তান হেসাত দিছইন না। আর আমার কইরা আমার বাপর বাড়ি গিয়া উটকি শিরা খাইছো, নুঙ্গা বেইমানর বেইমান কুনানোর। ও আম্মা, অইছে রে গো, বাদ দেও তুমি। অইছে বাবু আগির বুড়ি, হরিয়া যাও, বাপর কান্দাত যাও। আমি আমার বাবু আগে অইলাম কিলা? আমার জান বাঁচের না, যে ভুক লাগছে। আর তুমি বেমারি খেতার তলে উতার পরে রাখকে, আল্লাহ, গন্ধে মানে ওলা কই রাখি। যেমন গন্ধ খেতার তলে, তেমন গন্ধ ভাত কুটার, তেমন গন্ধ হক কথা। ছি। আসসালামু আলাইকুম চাচা। আসসালামু আলাইকুম চাচা জান। ভালা আছইন নি? এই, দেখলে যদি সালাম আমি আগে দিছি না, তো তুই সালাম দিলে কেনে? তোর যদি সালাম দেওয়ার কথা আছিল, তো তুই আগে দিলে না কেনে? আমি পিছে আছলাম দেখিয়া আমি বাদে দিছি। তুই আইয়া যখন দিছস, তুই কিতা একলা দিলে সালাম? আমি চাপ পারতাম না নি? হে বেটাইন, বন্ধ করো চাই। সালাম লইয়া দেখি তুমরা মাইর লাগাই দিলা। মাইর রে বা চাচা, আমি লাগাই না, হে সব সময় লাগায়। চাচা কই যাইতা? এই, চাচা কই যাইতা? ইখান কিতা তোরে কওয়া লাগবো? এই, তুমরা দুইগু দেখি এক লগে থাকো, আবার দিন রাইতও চলো, কিতা বিষয়? খালি তর্ক করো কেনে? চাচা, তর্ক তো আমি করি না, তর্ক হে করে। আচ্ছা, বুঝছি। এক আগরিয়ে আরো আগরিরে কইরায়, ইটার দলা কত দূর। আচ্ছা, তুমরার সমস্যাটা কিতা? এগিয়ে আরগু লইয়া খালি তর্ক করো কেনে? তর্ক করার কারণটা কিতা? তর্ক করার কারণটা কিতা বুঝইন না নি চাচা? বুসরা। এই, বুসরা, মুরব্বির সামনে ইনো মাতে। চুপ। এ কমরুদ্দিন, বুসরা মানি? আমার ফুড়ি, কিতা বিষয় কও চাই খুলিয়া? কিতা আর কইতাম চাচা, আপনার ফুড়ি যে বুসরা, রাস্তাঘাটো আটতো পারে না, তার যন্ত্রণায় খালি ছাতায়, খালি ছাতায়। এর বাদে কিতা, 10টার বাদে হে বন্ধ। এই, মুখ সামলাইয়া মাত কইলে না, মুখ সামলাইয়া মাত। কিতা মুখ তুই যে রাইত 3টার সময় ফোন দেস, ইটা কস না কেনে? আমি কিওর 3টার সময় ফোন দিতাম? তুই দেস খালি ফোন। জি না চাচা, যেতা মাতের সব মিছা মাতের, কিন্তু মিছা মাতের। না চাচা, ও হে হকলতা, হকলতার মূল হে। এই কমরুদ্দিন। এই, বন্ধ করলায় নি? সবতাও বুঝছি। আমার ফুড়িরে আমি জিকাইমুনে কে ডিস্টার্ব করে। অখন যাও, তুমরা যাও। জি, আসসালামু আলাইকুম। আসসালামু আলাইকুম চাচা জান। ওয়ালাইকুম সালাম। বল আবার কি বল? ওই তো, বানই মিয়া লন্ডন তনে ফোন দিলে। খালি দরকার অইলে ফোন দেয় বেটা, তার দরকারে। হ্যালো, তুমি তো রেবা গিয়া লন্ডন বই রইলায়। ইনো যে গাড়ি ঘোড়ার কাম কাজর সব সমস্যা আছে, মানষে টেকা পয়সা দের না, ইতা কত ঝামেলার মাঝে আছি। তুমি আও সকাল তাড়াতাড়ি। না রেবা, এক সপ্তাহ অইলে অইতো না, তুমি তাড়াতাড়ি আও। ও মিজানরে যে কিস্তিতে গাড়ি এখান দিলায়, হেও টেকা পয়সা দের না। চাচা। বুঝলাম না, দুইটা দিন আইজকে চলি গেলাম, কাইল কিলা চলমু, কাইলও চিন্তা করতে অইবো। রে বেটি, এই, এই, তুলি যা, তুলি যা। টেকা আছে তোর গেছে? আমি কিতা লগে লগে টেকা করি? না, কইলাম যে বেশে বাসে আটে, টেকা তো থাকতে পারে। আমার লগে কুনু টেকা উকা নাই। এরে, দিও, ও 50 টেকা দে, চাচা রে। আচ্ছা বা চাচা, তুমার খুজাখুজির অভ্যাস যাইতো না নি জীবনে? ইস রে, খুজাখুজি নায় তো। তুমরা অইলা গিয়া আপন মানুষ, আপন মানুষর গেছ থাকি তো খুজিয়া নেই নু, ও খুজিয়া নিরাম। তাহলে দেস না, আছিনি, 50টা টেকা দিলা। নায় বা চাচা, তুমার খাইছলত বড় খারাপ। আব্বায় কইছইন তুমি খালি খুজাখুজি করো, অখন দেখলাম হাছাও। আর দূর যা, হরগি যা, ডিম, না, না, এরে, 10টা টেকা, 10টা টেকাও দিলে আমার কাছে, বুঝলাম তোর কাছে টেকা নাই। টেকা পয়সা তো আল্লায় তুমারে কম দিছইন না বা চাচা, তুমি খালি খুজাখুজি করো কিতার লাগি? আর অত কিপটামি করো কেনে? আর দূর জিয়া, আমি খালি খুজাখুজি করতাম কেনে আর কিপটামি করতাম কেনে? ইলা কিন্তু নিজর মানুষ তাইলে খুজইন। ও বুঝছি, তোর কাছে নাই, তুই দিবে কই থাকি? এর লাগি অত মাত মাতরে, আর অত মাত মাতলে না, বেল্লারি বাহরিয়া সেল্লারি দিলাইলে অনে চাচারে। আমার কাছে নাই ইউ, আমি দিতাম পারতাম না। আচ্ছা, হরগি যা, তোর কাছে খুজিয়া লাভ নাই, দুইটা ডিম। কিলা সব? লে, লে, লে। আমার বাপে ঠিকউ কইছইন, ইতার লগে মিশতাম না। খালি ও মায়ের গুতা বালাইয়ার লাগি যাই, আর নাইলে কে যাইতো ইতার বাড়ি? খালি খুজাখুজি বেশি না, বুড়া বয়সো বেটা ইতা সারে। ফুরুত, অউ দেখরায় নি? কিতা? অউ চিঠি নিয়া তুমি বুশরার আতো দিও। বিনিময়ে কিতা পাইবায়? 100 টেকা তুমি বকশিস পাইবায়। ফুরুত, টেকা যেবায়দি বেশি মানুষ অবায়দি যায়। অখান কিতা? চিঠি। অখান তুমি বুশরার আতো দিবায়, বিনিময়ে 200। ডাবল। বড় ভাইসাব অকল, ফুরুত ছোটমোটো মানুষ অইতা পারইন, কম টেকায় বিকইন না। অত বড় রিক্সর কাম, অলি মিয়া জানলে জানর কাম শেষ। হায় রে ফুরুত রে, তুই তো চিঠি নিয়া লুকাইয়া দিবে, তে অলি মিয়া জানবো কিলা? ফুরুত রে, প্রেম ভালোবাসা ডরাইলে অইতো নায়, বুকো সাহস লাগে। যুদি ধরিলাইন তাইন, জানিলাইন, তে আমার নাম কইবে। এই, তোর নাম কইতো? তুই কিতা গাউর কেডার না কিতা? এ ফুরুত, আমার নাম কইস। আমার নাম কইবে, ফুরুত। হুন, যুদি জীবন দেওয়া লাগে আমি 100 বার বিলাইয়া দিমু, তারপর আমি বুশরারে চাই, বুশরা ছাড়া আমি বাঁচতাম না। ধর অগুরে। অগুরে। ধর, অগুরে তুই। এই, ধরতো না। অগুটা ফিরত দে। এই, অগু ফিরত দে। অগুটা ফিরত দে। আমার কথাখান হুনো। তুমি তাইন দুইজনে মাইর করিয়া খানান আমারে নষ্ট করিও না। তুমরার রিক্সে তুমরা নিয়া দেও, আমি নিতাম পারতাম না। এ? ও কিতা কইলো হে? দেখছস? দিছস নি? দিছস নি? ইতা তোর কারণে রে কমর। তোর লাগি রে, তোর লাগি রে মনু। ইতা অইলো, বুঝছস নি? আমি যুদি ই পথে যাইরাম, তে তুই ই পথে আইয়া মররে কেনে, অইন্য বায় গিয়া মরস না কেনে? কমরুদ্দিন, তুই বালা করি জানস, তাইর লগে আমার আধা মাস সম্পর্ক আছিল। তুই কেনে ই কয়দিন ধরি আইয়া তাইরে ছাতাছাতি করস, আর আমার লগে ই বেড়াছেড়াটা কররে? এরে, খুব অসুবিধা অইবো কইয়া দিলাম। আধা মাস সম্পর্ক আছিল? ওই, তোর আধা মাস সম্পর্ক আছিল, অখানউ শেষ অইগেছে। এর বাদে আমি গেটআপ পাল্টাইছি, নতুন করি সম্পর্ক গড়িয়া তুলবার লাগি। এর লাগি তো আমি যাইরাম, তুই ইনো আইয়া বেড়াছেড়া কররে কেনে? কমরুদ্দিন, আমি কিন্তু ভুলি যাইমু তুই যে আমার বন্ধু আছলে। এখন কিন্তু তোর লগে আমার সম্পর্ক বদলি যাইবো। তুই কেনে চিঠি আদান প্রদানর মাঝে এই বেড়াছেড়াটা করলে? কত কষ্ট করি আমি ফুরুতরে রাজি করাইছি, বুলে আমার চিঠি নিয়া হে বুশরারে দিতো। তুই রাজি করাইতে কিতা বে, হ্যাঁ? তুই লিল্লাকুড়ার লাখান, ভিক্ষার লাখান কইছস 100 টেকা দিমু, আমি কইছি 200 টেকা দিমু, হে রাজি অইগেছে, আমারটা নিতো। তুই জোর করি কেনে তারা তুই করি এই, ইগুরে বুঝাইয়া বাজাইয়া কে আনছে? কে আনছে? কে আনছে? আমি মনু মিয়া আনছি না? আমি মনু মিয়া তারে আনছি। তুই কেনে আইয়া বামা তারাস? তুই আনছস নি না, আমি আনছিলাম? টেকা বেশি অইগেছে নি তোর? টেকা বেশি। তোর টেকা বেশি অইগেছে? অবশ্যই অইছে। বুশরারে পাইতে অইলে আমি যা আছে সম্পত্তি সব ঢালি দিমু। তোর লাখান কিপটা নি আমি? বয়সর বায় একবার চাইছলে নি? চাইছলে নি বয়সর বায় একবার? কিতা তোর বায় চাইছস তুই? আমার চাওয়া আমার ঠিকউ আছে। দেখ, দেখ চুল কত গেছে পাকছে, দাড়ি কত গেছে পাকছে, কামাইয়া তো একবারে ব্লেড দি চাছিলাস, কুদাল দি চাছিলাস, দেখা যাইতো না করি। বেশি মাতিস না কইলাম। তুই মাতিস না। বেশি মাতিস না। এরে হুন, বন্ধুত্ব বন্ধুত্ব ঠিক থাকউক। যুদি বেশি বাড়াবাড়ি করস, তাইলে কিন্তু আর বন্ধুত্ব রইতো নায় রে। এই বেটি, তোরে না করছি বার অইয়া যাইতে না, এরপরেও বার অইয়া যা। আচ্ছা, এখন কথা ক চাই, মনুয়ে আর কমরুদ্দিনে আমারে কিতা কয়? আপনারে কিতা কয় আমি কিতা জানি? এই, তুই হকলতাউ জানস গো, নিমসা ফুড়ি। উঠিয়া বই রইছস সাঙ্গো। আচ্ছা, আসল ঘটনাখানতা কিতা আমারে ক চাই? ঘটনা আবার কিতা? দুইওগুয়ে আমারে বালা পায়। এগুয়ে কল দেইন 10টার সময়, এগুয়ে কল দেয় রাইত 3টার সময়। আমার নাম্বার কই থাকি পাইছে আমি জানি না, এরলাগি আমি আমার নাম্বার উম্বার পাল্টাই লাইছি। খালি ফুয়াইন্তর দোষ দিও না গো মাই, তুমারও দোষ আছে। নাম্বার না দিলে পাইলো কিলা? না নয়া নাম্বারও দিলাইছত গো? আমি কেনে নাম্বার দিতাম আব্বা, একটা কথা আমি বুঝি না। ওতা অইলো গাঁওর ফুয়াইন, রাস্তায় রাস্তায় আটইন আর আমারে ডিস্টার্ব করইন। ওতা ফুয়াইন্তর লগে আমার যায়, আপনেও একটা জিনিস বুঝইন না। বুড়া বেটারে আমি কিতা গিয়া আমার নাম্বার দিলাইমু নে? আমার কিতা অত ঠেকা পড়ছে না শখ পড়ছে? ও ঠিক আছে, তুই মনো রাখিস অলি মিয়ার ফুড়ি, এরলাগিউ তো কই, আগর নাম্বার বন্ধ দেখায়। ওই আব্বা, ওতা ডিস্টার্বর কারণে না আমি নাম্বার পাল্টাই লিছি আর নয়া সিম লইছি। ও ঠিক আছে গো মাই, চাইছ করে ফোন নাম্বার দিবে। আর যুদি কুনু ফুয়াইন্তর ফোন নায়, তে কিন্তু তোর খবর আছে। আব্বা, আমি নি একজনরে নাম্বার দিলাইছি। নাম্বার দিলাইছত? অয়। এ, কারে দিছো? কইতাম না। দেখলায় নি? ফুড়ি আগর লাখান আমারে ফাঁকি দি গেল। দেখলায় নি? রাস্তা কেনে? তুই যা রাস্তা কেনে? অত সময় ধরি কইলাম, তুই যাস না কেনে? তুই যাস না কেনে? যা। এই মনু, হরি যা। মনু, হরি যা। হরি যা। তুই হরি যা। হর, তুই হর। চাচা, শেষ। শেষ চাচা। ও গু। ও গু, ও দেখছো নি, তোমার দুইটা ডিম নাই। এই মনু, আমার দুষ দেস কিতা? হ্যাঁ? আমারে বরাইছস, বেচারারে বরাইছস, ডিমও ভাঙছস, তুই আমারে ধাক্কা মারিয়া। এই, এই লত্তা ফিরর ফুয়াইন, কে ভাঙলায়, কে ভাঙবায়, পরে পাইবায় নে। অউ যে ডাকাতিটা করলায় তুমরা, আগে ভাঙলো বউয়ে দুইটা, অখন ভাঙিলিলায় তুমরা। আমি আইজ ছাত্তি তুমরার উপরে কিমান ভাঙিলিতাম না, অইতো নায়, ভাঙতাম নায়, তুমরা বেকায়দার ঘরো বেকায়দায়। বুঝিলিছি, তুমরা যে সকালে আমারে ডিমর টেকা দিছলায়, অউ ডিমর টেকা তুমরা উসুল করিলিছো, আমার গেছে তো লাগে আর। না রে বা চাচা, না, আমি না রে বা। ও গো, ও গো, ও গো, কেনে গিয়া ও চাচা। না, না, ও গো, ও গো, আমারে বরাইছে, আমারে বরাইছে। কেল্লে, কেল্লে, লে, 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 লে। ইনো ইতা কিতার ডিম ফেলায়? মানষর ডিম, না, না, সরি, মুরগর ডিম, সরি, মুরগর ডিম। অউ দেখো অবস্থা করছে দুইওটায়। কিতা রে বুরু মিয়া, তোর উপরে কে ডিম মারলো? কে মারতো? বউয়ে, না, না, অউ দুই লত্তা ফিরর ফুয়ায়। অউ ডিম দিয়াউ দেখো অবস্থা করছইন। আমার ডিম আমার উপরে আইনা ভাঙি নিছে তারা দুইওগে মিলিয়া। চাচা, আমারে দুষবা না। ওই দেখো, তুমার লাখান আমারেও কিন্তু বরাইলছে। এই, কিতার লাগি ঠেলা মারলে আমারে? হ্যাঁ, ঠেলা মারলে কিতার লাগি? এই, বেশি চিল্লাইস না কইলাম। তুই না আমারে ধাক্কাইরে, আমারে ধাক্কানিত গেলে ধাক্কা খাইয়া নিজে পড়ছস। এই, আমি মারছি না, তুই মারলে ধাক্কা। তুই মারছস। তুই মারছস। তুই আমারে ধাক্কা মারছস। তুই মারছস, তুই মারছস, তুই মারছস, তুই মারছস। উবা, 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 লত্তা ফিরর ফুয়াইন। অত সময় থাকি তুমরা দুইওগে খালি আমারে মারো, আমারে কাটো, হিগে কয় তোরে কাটতো, মোরে মারতো। কিতা বিষয় আমারে একটু খুলিয়া কও চাই। আমি খুলিয়া কইরাম, তারা কেনে তর্ক বিতর্ক করইন, কারণ অইলাম আমি। তারা আমারে পাওয়ার লাগি একজন আরকজনর লগে খালি মাইর করো। অখন আমি একজন মানুষ অইয়া কারে মন দিতাম? এই বেটি, এই বন্ধ করলে নি? কারে মন দিতে? ইতা দুইগু বাউটা। বাউটা অউক্কা, লাউটা অউক্কা, লস তো অইলো আমার। আমার লস অইছে, তারার কুনু লস নাই। তারা লাভর উপরে আছে। আরে, অউ যে আমার লসটা করলায় তুমরা, আমার গেছে তো স্বাভাবিক মনে অর না। তুমরা মনে অয় পাগল অইগেছো দুইওটা। তোর গেছে কিলান স্বাভাবিক মনে অইবো রে? তুই তো মানষর মাগনা খাস, অক্কিলর মাল অবক্কিলে খাইলো। ও অলি মিয়া, কিতা কও, অক্কিলর ধন বক্কিলে খাইছে? ইতা মানি না। আমার সন্দেহ লাগের, সকালে আমার অউ দুইটা আমার উপরে ভাঙছে, অউ দুইটা অখন তারা দুইওগে ভাঙছে। আমার গেছে লাগের সকালে অতায় আমারে টেকা দিছইন, অউ টেকার প্রতিশোধ অকটা মিটাইছইন অতায়। আমার যা ক্ষতি করছো তুমরা দুইও নাও মারবো। আমি এক কাম করমু, অখন থানাত যাইমু, থানাত গিয়া মামলা করমু, আর বেটারে কইমু, আমার ডিম ফেলে দিল কোমর ভাঙ্গায় আর মনু মিয়ায়, তারে ধরিয়া হ্যান্ডকাফ লইয়া তারে থানাত আনো। আমার নাম দিও না। ও, খাড়াও, তুমার ডিমর দাম কত? ডিমর দাম বুঝলাম না, কত আর 50 টেকা অইবো বা 40 টেকা অইবো। বলো, টেকা আমি দিরাম, মামলা মামলা করা যাইও না। বলো। ও নও টেকা, সামান্য ডিমর লাগি গিয়া থানাত মামলা দিও না, গাঁওর মান ইজ্জত যাইবো। অউ টেকা লইয়া তুমি তুমার যাও। ওই, ওই, বুরু মিয়া যখন টেকা পাইলিছইন, তে ই মামলা টামলা যাইতা নায়, বুরু মিয়া, বুরু মিয়া রই গেছে। ও বুরু মিয়া গেলা, বুরু মিয়া গেলা। তোর কারণে এই ঘটনা ঘটছে, তোর কারণে। দেখছইন নি আপনারা? যেগু মাগনা খাওরা, এ ঠিকউ মাগনা লইয়া গেছেগি। আর তারা দুইওটায় অউ মাইর কররা, সারা জীবন মাইরউ কররা।